아직 세상이 젊고 하늘의 별이 조금 더 가까웠던 시절이 있었습니다. 그때 북쪽 하늘 끝에 있는 아름다운 왕국에는 11명의 왕자와 1명의 공주, 그리고 그들의 아버지 현명한 왕이 살고 있었습니다. 그들의 이름은 노을보다 찬란했고 그들의 웃음은 바람 속의 음악 같았습니다. 하지만 어느 날 왕은 잔혹한 여왕과 다시 결혼했습니다. 그 순간부터 왕국에는 어둠이 깃들었습니다. 그 어둠 속에서도 가장 어린 공주 리저는 아침의 빛처럼 맑고 순수했습니다. 그녀의 눈에는 사랑과 믿음이 담겨 있었고 그 마음은 어느 누구도 꺾을 수 없었습니다. 달빛이 유리창을 스치고 바람은 장미 향기를 실어 나릅니다. 지금부터 사랑과 희생 그리고 기적의 이야기, 백조들이 된 왕자들과 리저의 전설을 들려드릴게요. 눈을 감고 깊고 푸른 하늘을 상상해 보세요. 그곳에서 11마리의 백조가 날개를 펴고 새벽을 향해 날고 있을 거예요. 먼 옛날, 새들이 하늘을 가로질러 날아가는 먼 나라에 자비롭고 현명한 왕이 살고 있었습니다. 왕에게는 11명의 아들과 1명의 딸, 리저가 있었지요. 나의 아이들아, 세상에서 가장 소중한 것은 마음의 빛이란다. 아침 햇살이 궁전의 창문을 황금빛으로 물들였습니다. 새들은 정원에서 노래를 부르고 분수대의 물줄기는 반짝이며 춤을 추었습니다. 11 왕자들은 하얀 셔츠에 푸른 망토를 두르고 마당에서 검수를 연습했습니다. 그들의 웃음소리는 맑은 종소리처럼 울려 퍼졌습니다. 리저야, 우리와 같이 놀자. 오빠들, 잠깐만요. 이 책의 그림이 마법처럼 움직여요. 리저 공주는 투명한 유리 의자에 앉아 황금빛 표지의 그림책을 펼치고 있었습니다. 책 속 인물들이 살아 움직이듯 웃고 노래하며 춤추었습니다. 바람이 그녀의 머리카락을 살짝 흔들고 햇살이 그 위에 부드럽게 내려앉았습니다. 왕은 멀리서 그 모습을 바라보며 미소 지었습니다. 궁전에는 평화가, 아이들의 마음에는 사랑이 가득했지요. 그러나 그 행복은 오래가지 않았습니다. 어둠의 그림자가 천천히 그들의 왕국을 향해 다가오고 있었지요. 시간이 흘러 왕비가 세상을 떠난 뒤 왕은 깊은 외로움에 잠겼습니다. 그러던 어느 날 한 여인이 궁전에 들어왔지요. 그녀는 아름답고도 눈부셨지만 그 미소 속에는 차가운 그림자가 숨어 있었습니다. 내 왕국과 아이들을 보살펴줄 사람, 바로 당신뿐이요. 그리하여 왕은 새로운 왕비를 맞이했습니다. 하지만 궁전의 하늘은 그날 이후로 유난히 흐렸습니다. 리저 공주는 처음 만난 그 여인의 눈빛을 보고 몸이 저절로 떨렸습니다. 그래, 너희는 왕의 자식들이지. 하지만 내 궁전에선 달콤한 사과 대신 모래를 먹어야 한다. 그녀는 웃으며 아이들에게 사과 대신 모래와 재를 내밀었습니다. 11 왕자들의 얼굴이 하얗게 질렸고 리저는 눈물을 삼켰습니다. 너희는 이제 이곳에 살 자격이 없어. 당장 떠나버려라. 왕비의 주문이 퍼지자 왕자들의 몸에서 빛이 터져나왔습니다. 하얀 깃털이 쏟아지고 팔이 날개로 변했습니다. 리저는 울부짖었습니다. 오빠들, 안 돼요. 돌아와요. 그러나 그들은 이미 하늘 높이 날아올라 거대한 백조로 변해버렸습니다. 리저는 당에 주저앉아 손을 내밀었지만 그 하얀 그림자들은 구름 속으로 사라져갔습니다. 그날 밤 리저는 홀로 남겨졌습니다.
달빛이 그녀의 눈물 위로 떨어지며 하얗게 빛났습니다. 왕비는 리저를 궁전 밖으로 내쫓았습니다. 작은 시골집, 낡은 초가집이 그녀의 새 보금자리가 되었지요. 창밖에는 잿빛 하늘, 바람은 슬픈 노래를 부르며 장미덩굴을 흔들었습니다. 리저는 혼자 의자에 앉아 작은 손으로 푸른 나뭇잎을 만지작거렸습니다. 그 눈동자에는 그리움이 가득했지요. 오빠들, 지금 어디에 있나요? 하늘을 나는 흰 새들이 오빠들이면 좋을 텐데. 그녀는 잎사귀에 바늘구멍을 내고 그 틈으로 햇살을 바라보았습니다. 빛이 그녀의 뺨을 스칠 때면 리저는 그것이 오빠들의 따뜻한 입맞춤인 듯 느꼈습니다. 하루 또 하루가 그렇게 흘러갔습니다. 리저는 기도를 드렸습니다. 하나님, 오빠들을 지켜주세요. 저도 강해질게요. 울지 않을게요. 저녁이 찾아오면 붉은 노을이 초가지붕 위로 내려앉고 리저의 그림자는 점점 길어졌습니다. 그녀의 눈에는 여전히 희미한 빛이 남아 있었지만 그 빛은 점점 작아져 이윽고 별빛 속에 녹아들었습니다. 그 밤 리저는 혼자였지만 그 마음에는 여전히 사랑이 있었습니다. 시간이 흘러 리저는 15살의 소녀로 자라났습니다. 그녀의 아름다움은 궁전의 정원처럼 빛났고 그 소식은 왕비의 귀에 닿았습니다. 질투와 분노가 왕비의 마음속에서 검은 불꽃처럼 타올랐습니다. 리저, 그 아이를 내 눈앞에서 사라지게 해야 해. 오늘 밤 마법의 물로 그녀를 더럽혀주지. 밤, 대리석 욕실 안에는 초 하나가 희미하게 흔들렸습니다. 왕비는 3마리의 개구리를 꺼내어 입맞추며 저주를 속삭였습니다. 첫째는 리저의 머리에 올라 어리석게 만들고, 둘째는 얼굴에 올라 추하게 만들며, 셋째는 심장에 올라 그녀의 마음을 어둡게 해라. 푸른 연기가 피어오르고 물은 녹색빛으로 변했습니다. 왕비가 손짓하자 리저가 불려 들어왔습니다. 순진한 눈으로 물을 바라보던 리저는 그 안으로 조심스레 발을 디뎠습니다. 물 색깔이 왜 이렇죠? 냄새가 이상해요. 순간 개구리들이 물 위로 뛰어올라 리저의 머리와 이마, 가슴에 달라붙었습니다. 그러나 그녀의 마음은 너무나 맑고 깨끗했기에 저주는 꽃으로 변했습니다. 물 위에는 세 송이 붉은 양귀비가 떠올랐습니다. 이럴 수가, 그 아이의 선함이 마법을 이기다니. 왕비는 분노에 떨며 호두 껍질의 검은 즙을 가져와 리저의 피부에 문질렀습니다. 그녀의 머리카락은 엉키고 얼굴은 그을렸습니다. 다음 날 왕은 리저를 보고 외쳤습니다. 이 아이는 내 딸이 아니다! 궁전의 문이 닫히고 리저는 홀로 남겨졌습니다. 바람은 울고 새들은 노래를 멈췄습니다. 그녀는 울며 속삭였습니다. 하나님, 저는 죄가 없어요. 하지만 이제 어디로 가야 하나요? 그녀는 숲으로 달렸습니다. 나뭇잎 사이로 달빛이 쏟아지고 그 빛이 그녀의 눈물 위에 떨어졌습니다. 그 밤 리저의 긴 여정이 시작되었습니다. 리저는 숲속을 헤매며 끝없이 걸었습니다. 나무들은 높고 짙었고 하늘은 보이지 않았습니다. 바람은 잎사귀를 스치며 그녀의 이름을 속삭이는 듯 했지요. 여기가 어디일까? 오빠들, 들리세요? 저는
리저예요. 그녀의 목소리는 숲속 안개 속으로 사라졌습니다. 저녁이 다가오자 하늘이 보랏빛으로 물들었고 숲의 그림자들은 길게 뻗어나갔습니다. 리저는 두 손을 모아 기도했습니다. 하나님, 무섭지 않게 해주세요. 저를 지켜주세요. 오빠들을 다시 만나게 해주세요. 그녀는 부드러운 이끼 위에 누워 나무 뿌리를 베개 삼아 눈을 감았습니다. 숲은 고요했고 오직 매미와 벌레의 작은 소리만 들렸습니다. 그때 수백 마리의 반딧불이가 날아와 별빛처럼 그녀를 감쌌습니다. 리저의 머리카락 위로 달빛이 흘러내렸습니다. 아, 오빠들이다. 같이 놀고 있어요. 예전처럼. 꿈속에서 그녀는 다시 궁전의 정원에 있었습니다. 오빠들은 황금판에 글을 쓰고 그림책 속 인물들은 살아 움직이며 그녀에게 말을 걸었습니다. 모든 것이 따뜻했고 바람은 향기롭고 그녀의 미소는 별빛처럼 반짝였습니다. 리저야, 두려워하지 말거라. 길은 멀지만 빛은 네 안에 있단다. 새벽이 찾아왔을 때 햇살이 나뭇잎 사이로 흘러들며 리저의 얼굴 위에 부드럽게 내려앉았습니다. 그녀는 눈을 떴습니다. 주변은 여전히 숲이었지만 그 마음은 이제 두렵지 않았습니다. 새로운 희망이 그녀의 가슴 속에서 피어오르고 있었지요. 아침 햇살이 숲속으로 흘러들며 리저의 머리 위를 비췄습니다. 그녀는 새들의 노래를 따라 천천히 숲을 빠져나왔습니다. 길 끝에는 작은 오두막이 있었고 그 앞에서 한 할머니가 자두 바구니를 들고 있었습니다. 할머니, 혹시 11명의 왕자님들을 보신 적 있으세요? 저의 오빠들이에요. 왕자들이라고? 아니, 그런 사람은 못 봤단다. 하지만 어제 11마리의 아름다운 백조들이 강가에 내려와 쉬고 있었지. 그 새들은 머리에 황금 왕관을 쓰고 있었단다. 리저의 눈이 반짝였습니다. 그녀는 할머니의 손을 꼭 잡고 고맙다고 인사한 뒤 서둘러 강가로 달려갔습니다. 강물은 은빛으로 반짝이며 흘렀고 양쪽에는 버드나무가 가지를 늘어뜨리고 있었습니다. 물결 위에는 하늘이 그대로 비치고 하얀 깃털 하나가 천천히 떠다녔습니다. 이건 오빠들의 깃털이에요. 그녀는 깃털을 가슴에 꼭 안았습니다. 하늘은 금빛으로 물들고 저 멀리 바다 위로 붉은 태양이 천천히 내려앉았습니다. 그때 멀리서 하얀 점들이 하늘을 가르며 다가왔습니다. 점점 가까워지자 11마리의 백조가 줄지어 날고 있는 것이 보였습니다. 오빠들! 맞아요! 오빠들이에요! 백조들은 석영빛 하늘 아래로 날아들었습니다. 그들의 하얀 깃털은 불타는 금빛으로 빛났고 날개가 저녁바람을 스치며 부드럽게 울렸습니다. 리저는 언덕 위에 서서 두 손을 뻗었습니다. 그녀의 눈에서는 눈물이 반짝이며 흘러나왔습니다. 해가 지자 백조들은 강가에 내려앉았습니다. 그리고 빗속에서 천천히 모습이 변하더니 11명의 청년들이 나타났습니다. 리저는 숨을 삼키며 그들을 바라보았습니다. 그녀의 목소리가 떨리며 흘러나왔습니다.
정말 오빠들이에요. 바람이 잦아들고 바다의 물결이 속삭였습니다. 그 순간 잃어버린 가족의 기적 같은 재회가 석양빛 바다 위에서 이루어졌습니다. 백조들이 저녁 하늘 아래에서 하나둘 사람의 모습으로 변했습니다. 빛이 사라지자 그 자리에 11명의 청년들이 서 있었습니다. 그들의 눈빛은 따뜻했고 옷자락에는 하얀 깃털이 남아 있었습니다. 리저는 숨을 죽였습니다. 그녀의 눈에서 눈물이 반짝이며 떨어졌습니다. 정말 오빠들이에요? 꿈이 아니죠. 저 리저예요. 순간 11 청년이 동시에 돌아보았습니다. 그리고 다음 순간 그들은 달려와 리저를 꽉 껴안았습니다. 바람에 흩어진 머리카락 사이로 눈물이 흘렀습니다. 리저, 정말 우리 동생이구나. 이렇게 잘하다니 믿을 수가 없어. 오빠들, 전 매일 밤 기도했어요. 하늘을 볼 때마다 꼭 다시 만나게 해달라고. 리저 누나, 울지 마요. 이젠 다시는 떨어지지 않을 거예요. 리저는 오빠들의 품속에서 울었습니다. 그들은 오랜 세월의 이야기를 나누며 밤이 깊도록 이야기했습니다. 하늘에는 별들이 하나둘 빛나고 바다에서는 잔잔한 파도 소리가 들려왔습니다. 그들은 모닥불 옆에 앉아 서로의 손을 꼭 잡았습니다. 우리는 낮에는 백조로 밤에만 인간의 모습으로 돌아올 수 있어. 이건 왕비의 저주야. 하지만 이렇게 널 다시 만났으니 이제 희망이 있어. 리저는 고개를 끄덕이며 별을 올려다봤습니다. 그 별빛 속에 마치 어머니의 미소가 비치는 듯했습니다. 그녀의 눈에는 결의의 빛이 반짝였습니다. 오빠들, 어떤 어려움이 와도 저는 절대 포기하지 않을게요. 그 밤 바다는 잔잔했고 불빛은 별빛처럼 흔들렸습니다. 그들의 마음속에는 오랜 시간 잃었던 가족의 사랑과 희망의 불꽃이 타오르고 있었습니다. 밤이 깊어 모닥불이 꺼져갈 무렵 리저는 오빠들의 곁에 앉아 바다를 바라보았습니다. 별빛이 물결 위에서 반짝였고 파도는 은빛 리듬으로 해안을 어루만졌습니다. 오빠들, 저도 함께 가고 싶어요. 어디든 오빠들이 있는 곳이라면. 리저, 바다는 멀고 험하지만 우리의 날개로 너를 지킬 수 있어. 함께 가자. 절대 떨어지지 않게 할게. 그들은 갈대와 버드나무 가지로 단단한 그물 같은 자리를 엮었습니다. 새벽빛이 다가오자 형제들은 다시 백조로 변했습니다. 눈부신 깃털이 하늘로 흩날리고 바람이 일었습니다. 리저는 그 그물 위에 몸을 누였습니다. 11마리의 백조들이 부리로 그물을 물고 하늘로 힘차게 날아올랐습니다. 푸른 바다가 점점 멀어지고 구름이 그녀의 발밑으로 흘러갔습니다. 우와, 하늘이에요. 정말 꿈 같아요. 리저 누나, 무서우면 내 날개 아래 숨어요. 내가 지켜줄게요. 햇살이 눈부시게 바다 위를 비추었지만 곧 먹구름이 몰려왔습니다. 찬둥이 울리고 파도가 솟구쳤습니다. 리저는 두 손을 꼭 모았습니다. 제발 오빠들을 지켜주세요.
우리가 바다를 건널 수 있게 해주세요. 그 순간 한 줄기 빛이 구름을 가르며 내려왔습니다. 그 빛 속에서 백조들은 더 높이 날아올랐고 바다의 폭풍은 조금씩 잠잠해졌습니다. 리저는 눈을 감았습니다. 바람의 노래가 들렸습니다. 그건 마치 하늘이 그들에게 조금만 더 용기를 내라고 속삭이는 듯 했습니다. 바다는 여전히 끝이 없었지만 그들의 마음은 하나였습니다. 새벽이 오자 구름이 걷히고 저 멀리 작은 바위섬이 보이기 시작했습니다. 그들의 기적 같은 여행이 이제 막 새벽 빛 속에서 이어지고 있었습니다. 폭풍이 지나간 다음 날, 리저와 오빠들은 작은 섬에 도착했습니다. 섬은 푸른 이끼로 덮여 있었고 해변에는 바람에 깎인 바위들이 반짝였습니다. 그들은 피곤한 몸을 서로 기대며 앉았습니다. 리저, 오늘 밤은 여기서 쉬자. 이 섬은 안전해 보여. 리저는 고개를 끄덕이며 바위 위에 앉았습니다. 하늘에는 보름달이 걸려 있었고 은빛 바다가 조용히 숨쉬듯 출렁였습니다. 그녀는 손을 모아 기도했습니다. 하나님, 오빠들을 구할 수 있는 길을 알려주세요. 제가 해야 할 일이 있다면 아무리 아파도 감당할게요. 그녀는 천천히 눈을 감았습니다. 달빛이 그녀의 얼굴을 감싸고 주변의 바람이 속삭이는 듯 했습니다. 그때 부드러운 푸른 빛이 그녀 앞에 피어올랐습니다. 그 빛 속에서 한 여인이 걸어 나왔습니다. 리저, 두려워하지 마라. 너의 기도가 나에게 닿았다. 내 오빠들을 구할 수 있는 길이 있단다. 정말인가요? 제가 그들을 다시 인간으로 만들 수 있나요? 그렇다, 아이야. 숲속과 묘지에 자라는 쐐기풀을 찾아라. 그것으로 실을 만들고 11벌의 긴 소매옷을 지어라. 단 옷을 다 짓기 전까지는 한마디의 말도 해서는 안 된다. 한마디의 말이 형제의 심장을 찌르는 칼이 될 테니. 리저의 두 손이 떨렸습니다. 그녀는 자신의 손바닥 위로 떨어진 빛을 바라보았습니다. 그 빛은 서서히 쐐기풀 한 줄기로 변했습니다. 손끝이 따가웠지만 리저는 미소 지었습니다. 감사합니다. 저는 절대 포기하지 않을게요. 달빛이 사라지고 리저는 천천히 눈을 떴습니다. 그녀의 손에는 정말로 쐐기풀 한 줄기가 놓여 있었습니다. 그녀는 무릎을 꿇고 조용히 하늘에 감사의 기도를 올렸습니다. 새벽녘 섬 위에 안개가 내렸습니다. 리저는 홀로 깨어나 꿈속 요정이 말한 쐐기풀을 찾아 숲속으로 들어갔습니다. 풀잎에는 이슬이 맺혀 있었고 그녀의 맨발은 차가운 흙 위를 조용히 걸었습니다. 쐐기풀은 거칠고 날카로운 가시로 가득했습니다. 하지만 리저는 망설이지 않았습니다. 그녀는 두 손으로 줄기를 움켜쥐었습니다. 순간 피가 터져 나왔습니다. 괜찮아요. 이건 오빠들을 위한 거예요. 그녀는 아픔을 참으며 쐐기풀을 한 줌씩 모았습니다. 손바닥은 벌겋게 부풀었고 작은 상처마다 피가 맺혔습니다. 하지만 그녀의 눈빛은 흔들리지 않았습니다. 그날 밤 리저는 불빛 하나 없이 바위 밑에 앉아 손과 발로 줄기를 지지기기 시작했습니다.
가시는 그녀의 손등을 찔렀고 피와 이슬이 섞여 손끝에서 반짝였습니다. 그녀는 묵묵히 실을 뽑아 첫 번째 옷에 소매를 엮기 시작했습니다. 리저 누나, 제발 조금만 쉬어요. 손이 너무 상처투성이잖아요. 괜찮아요. 말하면 안 돼요. 조용히 해야 해요. 그녀의 입술은 닫혀 있었고 입 대신 눈물이 말을 했습니다. 밤하늘의 별빛이 그녀의 어깨 위에 떨어졌고 손가락 사이로 흘러내린 비는 하얀 천 위에서 작은 꽃처럼 번졌습니다. 그녀는 잠들지 않았습니다. 새벽마다 실을 뽑고 낮에는 옷을 짰습니다. 10번째, 11번째 실이 이어질수록 그녀의 손은 점점 굳어갔지만 그 마음은 더욱 단단해졌습니다. 그녀의 침묵 속에는 형제들을 향한 사랑이 불꽃처럼 타오르고 있었습니다. 시간이 흘러 리저는 거의 모든 옷을 완성했습니다. 하지만 마지막 한 벌을 짓기 위한 쐐기풀이 부족했습니다. 그녀는 달빛 아래 몰래 성문을 빠져나가 묘지로 향했습니다. 묘지는 안개에 덮여 있었고 하얀 달빛이 무덤들 위로 스며들었습니다. 쐐기풀은 차가운 돌 사이에서 자라고 있었고 그녀의 손끝은 이미 상처투성이었습니다. 괜찮아요. 조금만 더. 이 옷만 완성하면 오빠들이 자유로워질 거예요. 그러나 그 모습을 몰래 지켜보는 이가 있었습니다. 바로 왕의 곁에서 권력을 꿈꾸던 교주였습니다. 밤마다 묘지를 다니는 여인이라 역시 내 예감이 맞았군. 그녀는 마녀야. 왕을 속인 악마의 딸이지. 그는 왕에게 모든 것을 고했습니다. 왕은 믿지 않으려 했지만 리저의 밤길을 직접 본 순간 마음이 흔들렸습니다. 리저, 왜 아무 말도 하지 않는 거요? 대체 무엇을 숨기고 있어? 저는 말할 수 없어요. 하지만 믿어주세요. 그녀의 침묵은 변명보다 더 큰 오해를 낳았습니다. 결국 왕은 눈을 감은 채 명령했습니다. 그녀를 감옥에 가두어라. 쇠창살이 덜컥 닫히며 차가운 어둠이 그녀를 삼켰습니다. 벽은 축축했고 바닥에는 바람이 스며들었습니다. 하지만 리저는 포기하지 않았습니다. 괜찮아요. 이곳에서도 실을 찾을 수 있어요. 그녀는 쐐기풀을 품에 안고 손끝으로 천을 엮었습니다. 가시는 여전히 손을 찔렀지만 그녀는 눈을 감고 기도하듯 움직였습니다. 감옥의 쥐들이 작은 조각을 물어다 주고 창문 틈 사이로 한 마리 새가 들어와 노래했습니다. 그 노래는 마치 희망처럼 들렸습니다. 리저는 그 노래를 들으며 시를 이어갔습니다. 피가 다시 흘렀고 눈물도 떨어졌지만 그녀의 마음은 흔들리지 않았습니다. 어둠 속에서도 리저의 손끝에는 여전히 빛이 피어나고 있었습니다. 새벽녘 종소리가 울렸습니다. 리저는 감옥의 문이 열리는 소리에 눈을 떴습니다. 그녀를 기다리고 있는 것은 차가운 쇠사슬과 불타는 형장. 사람들은 광장에 모여 그녀를 손가락질했습니다. 하늘은 잿빛으로 흐렸고 바람에는 재와 눈물이 섞여 있었습니다. 리저는 아무 말도 하지 않았습니다. 오직 품에 꼭 껴안은 쐐기풀 옷구러미만이 그녀의 마지막 희망이었습니다.
저 여자야, 마녀야. 성서를 들고 있지 않잖아. 그녀는 악마의 아이야. 사람들의 외침이 울려 퍼졌지만 리저의 손은 멈추지 않았습니다. 그녀는 떨리는 손으로 마지막 옷에 실을 꿰매고 있었습니다. 손끝은 피투성이었고 그녀의 머리카락엔 바람이 불어와 얽혔습니다. 조금만 더요. 이제 마지막이에요. 그때 하늘에서 흰 점들이 내려왔습니다. 11마리의 백조가 날개를 펴며 광장 위로 내려앉았습니다. 사람들은 놀라 입을 다물었습니다. 리저의 눈에는 눈물이 맺혔습니다. 그녀는 떨리는 손으로 하나, 둘, 셋, 11벌의 옷을 하늘로 던졌습니다. 하얀 천이 공중에서 빛나며 백조들의 몸 위에 내려앉았습니다. 순간 눈부신 빛이 하늘을 찢었습니다. 깃털이 흩날리고 바람이 울부짖었습니다. 그리고 그 자리에 11명의 왕자들이 서 있었습니다. 단 막내의 한쪽 팔은 여전히 백조의 날개였습니다. 이제 말할 수 있어요. 저는 죄가 없어요. 군중은 숨을 죽였습니다. 형제들은 리저를 안아 올렸습니다. 하늘에서는 종소리가 울렸고 불길은 사라져 장밋빛 꽃잎으로 바뀌었습니다. 신이시여, 그녀는 천사였구나. 왕은 무릎을 꿇고 타오르던 장작더미에서 피어난 하얀 장미를 리저의 가슴에 꽂아줬습니다. 그 순간 리저의 눈동자에 빛이 돌아왔습니다. 감사합니다. 오빠들, 그리고 하느님. 그녀의 입가에는 미소가 번졌고 하늘에서는 수많은 새들이 노래했습니다. 성의 종소리가 울리며 도시는 새벽빛으로 물들었습니다. 그날 침묵과 사랑으로 세상을 구한 리저의 기적이 완성되었습니다. 아침의 햇살이 성벽을 비추며 새들은 하늘 높이 날아올랐습니다. 불과 눈물, 고통과 침묵의 모든 밤이 이제는 사랑과 평화의 노래가 되었습니다. 리저는 더 이상 말이 필요 없는 사람처럼 조용히 미소를 지었습니다. 그녀의 형제들은 그녀 곁에서 감사의 기도를 올렸습니다. 그녀가 흘린 피는 꽃이 되었고 그녀의 침묵은 기적이 되었습니다. 그리고 그 마음은 세상 그 어떤 마법보다도 강했습니다. 형제들이여, 우리는 이제 함께해요. 이제 두려울 게 없어요. 바람은 부드럽게 불었고 하늘은 파랗게 빛났습니다. 멀리서 1000개의 백조들이 하늘을 가르며 노래했습니다. 그 노래는 리저의 마음처럼 맑고 고요하고 따뜻했습니다. 그리고 그날 이후 세상은 그녀의 이름을 기억했습니다. 사랑은 가장 순수한 마법이었음을. 잘 자요, 아이들아. 오늘 밤 하늘의 백조들이 너희 좀 위로 날아갈 거예요.